코골이와 수면 무호흡증의 개념과 치료. 코골이와 수면 무호흡증. 코를 통해 들어온 공기는 비강과 인두를 거쳐 후두와 기관지로 들어가고, 입을 통해 들어온 음식은 구강과 인두를 거쳐 식도로 내려갑니다. 비강과 구강을 구분하는 입천장은 단단한 뼈가 들어있는 경구개와 연부 조직으로 구성된 연구개로 구분되며, 연구개 뒤쪽으로는 구개수라고도 불리는 목젖이 위치하고 있습니다. 코골이는 다양한 원인에 의해 잠을 자는 동안 인두부가 폐쇄됨으로 인해 연구개와 목젖 등의 주위 구조물이 진동하면서 잡음을 일으키는 것이고, 수면 무호흡증은 폐쇄된 상기도로 인해 호흡이 일시적으로 정지되는 것을 말합니다. 수면 무호흡증이 있는 사람은 잠을 잘 때 코를 심하게 골고 깊게 잠들지 못하고 반복적으로 잠에서 깨기 때문에 낮 시간에 졸리고 피곤한 수면 장애 증상이 나타납니다. 뿐만 아니라 수면 중 호흡 정지로 인해 산소 공급이 저하되면서 고혈압, 부정맥, 허혈성 심질환, 심정지에 의한 급사 등 다양한 심폐혈관계 합병증이 발생할 수 있으므로 코골이가 심하거나 수면 무호흡증이 의심되는 사람은 정확한 진단과 치료가 필요합니다. 원인과 진단. 수면 무호흡증은 발생 원인에 따라 비강이나 목젖의 뒤쪽 부분, 혀의 뒤쪽 부분, 인두나 후두 부위 등의 상부 기도가 폐쇄되어 발생하는 폐쇄성 수면 무호흡증과 호흡 운동을 담당하는 중추신경계의 장애로 인해 무호흡이 나타나는 중추성 수면 무호흡증으로 구분되는데, 이 중에서 폐쇄성 수면 무호흡증이 대부분을 차지합니다. 수면 다원 검사. 이 검사는 환자가 잠을 자는 동안 비디오 촬영과 호흡 운동, 뇌파, 안구 운동, 혈중 산소 포화도, 심전도, 근전도 등을 측정하여 수면 중 나타나는 여러 가지 신체적 변화를 종합적으로 평가하는 검사입니다. 수면 다원 검사는 수면 무호흡증을 진단하고 증상의 심한 정도를 파악하며 수면 무호흡증의 원인이 폐쇄성인지 중추성인지 여부를 확인하기 위해 시행될 뿐 아니라 수면 무호흡증에 대한 치료 효과를 판정하기 위해서도 시행됩니다. 폐쇄 부위 확인을 위한 검사. 수면 다원 검사 결과 폐쇄성 수면 무호흡증이 의심되면 방사선 촬영과 수면 상태에서의 비디오 투시 검사, 수면 내시경 검사 등을 통해 폐쇄가 일어나는 부위와 폐쇄 정도를 평가합니다. 치료. 비수술적 치료. 일반적인 예방과 치료법으로 가장 중요한 것은 규칙적 운동과 식이요법을 통해 체중을 감소시키는 것입니다. 잠을 잘 때에는 똑바로 누워서 자는 것보다 옆으로 누운 자세에서 머리를 높이고 자는 것이 좋습니다. 그리고 잠을 자기 전에 술을 마시거나 안정제를 먹는 것은 증상을 악화시킬 수 있으므로 피해야 합니다. 기구요법. 구강 내 장치. 잠을 잘 때 아래턱을 앞으로 전진시켜 좁아진 기도를 넓혀주는 장치로서 경증이나 중등증의 수면 무호흡증 환자에서 사용될 수 있습니다. 지속적 비강기도 양압술. 무호흡이 생겼을 때 기계 장치를 통해 공기를 불어넣어 줌으로써 무호흡을 막는 방법입니다. 이 장치는 치료 효과가 높고 중추성 수면 무호흡증에 대해서도 적용할 수 있다는 장점이 있으나 가격이 비싸고 잠을 잘 때 항상 마스크를 착용해야 한다는 불편함이 있습니다. 수술적 치료. 이상의 방법으로도 폐쇄성 무호흡증이 조절되지 않으면 수술적 치료 방법을 고려해야 하는데, 구체적인 수술 방법은 폐쇄가 발생한 부위에 따라 달라집니다. 비강 수술.
비중격이 휘어 있는 경우에는 비중격 만곡증 교정술을, 하비갑계가 커져 있는 경우에는 하비갑계 축소술을 시행할 수 있으며, 부비동염에 의해 비강이 폐쇄된 경우에는 부비동 수술을 시행하기도 합니다. 인두부 수술. 전신마취 하에 국의 편도를 제거하고 늘어진 목젖과 연국의 일부를 제거한 후 봉합하여 공기의 통로를 확장시키는 국외수 국외인두 성형술. 고주파를 이용하여 국의 부위를 축소시키는 고주파 국외 축소술 등이 시행될 수 있습니다. 혀 뿌리 부분 수술. 고주파를 이용하여 비대해진 혀 근육을 축소시키는 고주파 설근부 축소술. 혀의 뿌리 부분을 앞으로 당겨주는 이설근 전진술이나 설골을 박리한 후 들어 올려주는 설골근 절개 거상술 등 다양한 수술 방법이 적용될 수 있습니다. 기타. 수면 무호흡증의 원인이 중추성으로 확인된 경우에는 원인 질환에 대한 치료를 시행하거나 지속적 비강기도 양압술을 시행할 수 있으며, 환자에 따라서는 신경과적 평가와 치료가 필요한 경우도 있습니다. 지금까지 코골이와 수면 무호흡증에 대해 설명드렸습니다. 감사합니다.